ބޭފުޅުންނަށް މިރޭ ފެނިވަޑައިގަންނަވާނީ ބޭންޑް ޕާޓީއާއެކު ސްކޫލްތަކުގެ އެއްކޮށް ދެވިފައިވާ ކެޑޭޓުންގެ ޝަރަފްގެ ހިނގުން. މި ހިނގާލުމުގަ ބައިވެރިވާ ސްކޫލްތަކަކީ މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލް، ރިޔާޒުއްދީން ސްކޫލް، ޢިމާދުއްދީން ސްކޫލް، މާލޭ އިންގްލިޝް ސްކޫލް، އިންގްލިޝް ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލް، މަދްރަސަތުލް އަމީރު އަޙްމަދު، މަދްރަސަތުލް އަޙްމަދިއްޔާ، މާފަންނު މަދްރަސާ، މަދްރަސަތުލް ޢާލިޔާ އަދި ގަލޮޅު މަދްރަސާ. އަދި ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން އެދިޔައީ، ސްކޫލްތަކުން އެއްކޮށްލެވިފައިވާ ހެވިކަމުގެ ލަޝްކަރުގަ ބައިވެރިވާ ސްކޫލްތައް. އަދި އެ ސްކޫލްތަކީ މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލް، ޣިޔާސުއްދީން ސްކޫލް، ޢިމާދުއްދީން ސްކޫލް، މާލޭ އިންގްލިޝް ސްކޫލް، އިންގްލިޝް ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލް، މަދްރަސަތުލް އަމީރު އަޙްމަދު، މަދްރަސަތުލް އަޙްމަދިއްޔާ، މާފަންނު މަދްރަސާ، މަދްރަސަތުލް ޢާލިޔާ އަދި ގަލޮޅު މަދްރަސާ.